ప్రభునందు ప్రియమైన దేవుని బిడ్డలందరికీ శుభాభివందనాలు తెలియజేస్తున్నా. ఆయుష ఆరోగ్యాన్ని ఇచ్చి ఉదయకాలంలో ప్రభును స్తుతించి భాగ్యాన్ని దయచేసిన దేవునికి స్తోత్రం కలుగును గాక. మీరు ఎన్నటెన్నటికీ సిగ్గుపడకయు విస్మయమందకయు ఉందరు. యెషయా గ్రంథం 45 అధ్యాయము 17వ వచనం. ప్రార్థన. కృపగలిగిన మా తండ్రి, దయగలిగిన ప్రభు, ప్రార్థనలు ఏకీపిస్తున్న బిడ్డలందరినీ దీవించి ఆశీర్వదించండి నాయన. అలాగే నా తండ్రి, ఎవరైతే నాయన వారి సమస్యలతో నెమ్మది లేకుండా, సంతోషం లేకుండా ఉండారో అటు వారికి నెమ్మదిని, సంతోషాన్ని దయచేయండి. ఎవరైతే నా తండ్రి నాయన ఇదిగో మీ విజయాన్ని మేము చూడలేకపోతున్నాం, మేము తల ఉంచుకోవాలేమో, సిగ్గుపడాలేమో ఈ సమస్య వలన అనుకుంటున్నారు, అట్టి వారిని ఆయన తల ఎత్తుకొని తిరిగేటట్టుగా విజయాన్ని దయచేయమని ప్రార్థిస్తున్నాను. మీరు ఎన్నటికీ సిగ్గుపడరని వాగ్దానం చేసిన నీవు విజయాన్ని అనుగ్రహించి నడిపించు, దీవులతో నింపండి. అలాగే నీ బిడ్డలు ఇంట్లో నుండి బయటకు వెళ్తున్నా, బయట నుండి ఇంటికి వస్తున్నా, కాపుదల భద్రతలు ఉంచి, వ్యాపారం, వ్యవసాయం, ఉద్యోగాలు, చదువుల్లో అన్నింటిలో మీరు తోడుగుండి సహాయం చేయండి. యవనస్తులైనటువంటి వారికి ఉద్యోగాల కొరకు ఎదురు చూస్తూ ఉండగా వారికి ఉద్యోగాలు దయచేయండి నాయన. నీ దీవులతో నింపండి. వివాహాల కొరకు సిద్ధపండి. బిడ్డల్లో యవనస్తులు నాయన మంచి సంబంధాలు సమకూర్చే వారికి వివాహాలు జరుగుటకు కూడా సహాయం చేయండి. కృంగిన వారిని లేవనెత్తండి. బలహీనలకు బలమును దయచేయండి. ఆర్థిక సమస్యలు, అప్పుల్లో నుండి విడిపించండి. తండ్రి నాయన, నీకు వందనాలు చెల్లిస్తున్నాను. నా దేశాన్ని రక్షించండి. నీ రాకడ అతి సమీపంగా ఉన్న ఈ దినాల్లో నా తండ్రి నాయన ప్రతి వారు నాయన రక్షింపబడి నీ రాకడ కొరకు సిద్ధపట్టుకు సహాయం చేయండి. నా తోటి సేవకులైన వారు ఆయా స్థలాల్లో చేస్తున్న పరిచర్యను కూడా దీవించండి. అంతేకాక నా తండ్రి, వివాహాలయ్యి పుట్టినరోజులు జరుపుకుంటున్నటువంటి వారందరికీ నా తండ్రి నాయన, పెళ్లి రోజులు, పుట్టినరోజులు జరుపుకుంటున్న వారికి నాయన సంవత్సరం నుండి సంవత్సరాంతం వరకు నీకు అందృష్టించి కాపాడండి, దీవులతో నింపండి. అలాగే అనారోగ్యంలో ఉన్న వారికి ఆరోగ్యం దయచేయండి నాయన. కృంగిన వారిని లేవనెత్తండి, నీ దీవులతో నింపమని యేసుక్రీస్తు పరిశుద్ధ నామములో ప్రార్థిస్తున్నాను తండ్రి. ఆమెన్. తండ్రి దేవుని దయ, ప్రభువైన యేసుక్రీస్తు వారి కృప, పరిశుద్ధాత్మ సన్నిధి నిత్యం తోడైయుండుగాక. ఆమెన్, ఆమెన్.